హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు మనము 18 రోజులలో భగవద్గీత అవగాహనంలో 10వ రోజు 10వ అధ్యాయాన్ని చూడబోతూ ఉన్నాము. అలాగే గత 9 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 9 అధ్యాయాలను మనము పూర్తి చేయడం జరిగింది. నిన్న చూసినటువంటి 9వ అధ్యాయము పరమ గుహ్య జ్ఞానము అనేటువంటి అధ్యాయము. అదే రాజవిద్య రాజగుహ్య యోగము అని కూడా పిలుస్తాము. ఇక ఆ అధ్యాయం యొక్క సారాంశాన్ని అంటే నిన్న చూసినటువంటి అంశాలని ఒకసారి పునరావృతం చేసుకున్నట్లయితే 9వ అధ్యాయమైనటువంటి రాజవిద్య రాజగుహ్య యోగంలో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఆయనే భగవంతుడిని అని, సృష్టి స్థితి లయ కారకుడును అని, అన్నింటా విస్తరించి ఉన్నటువంటి ఆ పరమాత్ముని గురించి, అలాగే ఆ పరమాత్ముని ఆ దేవాది దేవుణ్ణి పొందేటువంటి విధానాన్ని గురించి తెలియచేయడం జరిగింది. అదే పవిత్రమైనటువంటి జ్ఞానము అని, విద్యలలోకెల్లా ఉత్తమమైనది అని, అతి నిగూఢమైనది అని, అలాగే ఆ విద్యలన్నింటిలోకెల్లా రాజు వంటిది అని చెప్పడం జరిగింది. అలాగే ఈ బ్రహ్మ విద్య ఏదైతే ఉందో ఆ భగవంతుడు చెప్పేటువంటి జ్ఞానము, ఆ పవిత్రమైనటువంటి జ్ఞానము ఏదైతే ఉందో అది ఆ జీవులను మోక్ష దిశగా పయనించే విధంగా చేస్తుంది అని చెప్పడం జరిగింది. అంటే ఆ విద్యలలోకెల్లా ఉత్తమమైనటువంటిది, అతి నిగూఢమైనటువంటి ఆ బ్రహ్మ విద్య ఆ జీవుడికి మోక్ష రహస్యాన్ని తెలియచేస్తుంది అని ఆ భగవంతుడు తెలియచేయడం జరిగింది. అలాగే ఆ భగవంతుని యొక్క ఆధ్వర్యంలోనే ఈ సృష్టి మొత్తం కూడా, అంటే ఈ సృష్టిలో ఉండేటువంటి సమస్త చర అచర జీవులన్నీ కూడా ఉద్భవిస్తూ ఉన్నాయి అని చెప్పడం జరిగింది. అలాగే కల్పాంతంలో ఈ జీవులన్నీ కూడా, సృష్టించబడినటువంటి జీవులన్నీ కూడా ఆయనలోనే లీనమైపోతూ ఉన్నాయని, మళ్ళీ కల్పము ప్రారంభమయ్యేటప్పుడు అవన్నీ కూడా సృష్టించబడి ఉనికిలోకి వస్తూ ఉన్నాయి అని, ఇంకా ఆ భగవంతుడు తెలియచేసినటువంటిది ఆ భగవంతుడే, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారే ఈ జగానికి అంతటికీ కూడా తల్లి తండ్రి పూర్వుడు, అలాగే కర్మ ఫల ప్రదాత అని, అలాగే ప్రణవ నాదములు, అలాగే వేదాల ద్వారా వేద విద్యల ద్వారా తెలుసుకోదగినటువంటి వాడు కూడా ఆయనే అని తెలియచేయడం జరిగింది. ఇంకా ఆయన చెప్తూ సర్వాన్ని భరించేటువంటి వాడు ఆయనే అని, ఆశ్రయము బీజము శరణజొచ్చేటువంటి వాడు కూడా ఆయనే అని, సాక్షి గాను అలాగే సత్స్వరూపుడుగాను అమృతుడుగాను ఉండేటువంటి వాడు ఆ భగవంతుడే అని తెలియచేయడం జరిగింది. ఇక ఆ క్రమంలో ఆయన చెప్తూ మూడులో అయినటువంటి జీవులు ఆయన యొక్క తత్వాన్ని తెలియక వ్యర్థమైనటువంటి ఆశలతో నిష్ప్రయోజనమైనటువంటి కర్మలతో ఈ జనన మరణ చక్రాలలో చిక్కుకుంటూ ఉన్నారు. అంటే ఈ భౌతిక జగత్తులో నశించిపోవడము, తర్వాత మరలా జన్మ తీసుకోవడము జరుగుతూ ఉంటుంది అని చెప్తున్నారు. అలాగే ఆ సజ్జనులు మహాత్ములు ఎవరైతే ఉన్నారో ఆయన్ని సదా కీర్తిస్తూ భక్తితో ఆరాధిస్తారు అని, అలాగే అనన్య చింతనతో ఆయనను ఉపాసించేటువంటి, ఆయన్ని ఆరాధించేటువంటి వారిని, ఆ భగవంతుని ఎడ శ్రద్ధతో ఉండేటువంటి వారిని, వారి యొక్క యోగ క్షేమాలను ఆయనే చూస్తాను అని, ఇక
ఆ అన్య దేవతలను ఆరాధించేటువంటి వారు వారిచ్చేటువంటి ఆ కామ్యార్థాలన్నీ కూడా ఆయన ద్వారే ఇవ్వబడుతూ ఉన్నాయని, ఇక చివరికి ఆయన చెప్తున్నారు, నన్ను కొలిచేటువంటి వారు నన్నే పొందుతారు, నా ధామాన్ని చేరుకుంటారు అని. ఇక పవిత్రమైనటువంటి హృదయంతో ఎవరైతే ఆ భగవంతుడికి, అంటే ఆ భగవంతుని యొక్క పూజా విధానము, ఆ భక్తి మార్గం ఎంతో సరళమైనటువంటిది అనే దాన్ని ఆయన తెలియచేయడం జరిగింది. ఎవరైతే పవిత్రమైనటువంటి హృదయంతో, భక్తితో ఆయనకి పత్రం గాని, పుష్పం గాని, ఫలం గాని, జలం ఏది సమర్పించినా దానిని సంతోషంగా స్వీకరిస్తాను, అంటే దానిని స్వీకరించి నేను సంతృప్తుడును అవుతాను అని చెప్పారు. అలాగే మనల్ని ఈ బంధనాల నుండి బయటపడవేయడానికి ఏ పని చేసినా, ఏ కర్మ ఫలమైనా దాన్ని ఆ భగవంతుడికి సమర్పించి చేసినట్లయితే ఆ కర్మ బంధనాల నుండి జీవుడు విముక్తుడవుతాడు అని, ఆ భగవంతుణ్ణి ఆరాధించేటువంటి ఎటువంటి భక్తుడైనా, ఎటువంటి స్థితిలో ఉన్నా భగవంతుడిని ఆరాధించేటువంటి భక్తుడు ఎప్పటికీ నశించడు అని, ఆయన పరమగతిని పొందుతాడు అని చెప్పి ఇక చెప్తారు. కనుక నాయందే మనసును లగ్నం చేసి నాకు భక్తుడవయ్యి నన్ను ఆరాధించుము, నన్నే శరణజొచ్చుము, నన్నే నీవు పొందెదవు అర్జున అంటూ ఆ జీవుల యొక్క పరమ గమ్యమైనటువంటి ఆ భగవంతుడు, అంటే ప్రతి జీవుడు కూడా భగవత్ సంబంధంలో ఆ భగవంతుని సేవ చేయడానికే నియుక్తుడు అయి ఉన్నాడు అనేటువంటి అంశాన్ని తెలియచేస్తూ నిన్నటి అధ్యాయమైనటువంటి 9వ అధ్యాయమైనటువంటి రాజ విద్య రాజగుహ్య యోగాన్ని మనము పూర్తి చేయడం జరిగింది నిన్న. సో ఇక ఈరోజు మనము ఆ భగవద్గీత యథాతథములోని హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు మనము 18 రోజులలో భగవద్గీత అవగాహనంలో 10వ రోజు, ఆ 10వ అధ్యాయమైనటువంటి భగవద్ విభూతి యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. మనం చూసేటువంటి అంటే ఆ భావనలు అవన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చేసుకుని మనము చూస్తున్నాం. భగవద్గీత యథాతథంలో వివరించబడినటువంటి అంశాలని చూడడం జరుగుతుంది. మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने. नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः.
జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ 10వ అధ్యాయమైనటువంటి భగవద్విభూతి యోగము, అందులోని మొదటి శ్లోకం. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అంటూ ఉన్నారు అని చెప్తున్నారు. మహాబాహులు కల ఓ అర్జున, నా మాటలు మళ్ళీ విను. సో 8 మరియు 9 అంటే 7, 8 అధ్యాయాల్లో మరింత అంటే రహస్యము, 2, 3 అధ్యాయాలలో రహస్యమైనటువంటి విజ్ఞానాన్ని తెలియజేసిన తర్వాత 7, 8 అధ్యాయాలలో మరింత రహస్యమైనటువంటి విషయాలను తెలియచేసి నిన్నటి అధ్యాయమైనటువంటి ఆ 9వ అధ్యాయంలో పరమగుహ్యమైనటువంటి అత్యంత రహస్యమైనటువంటి ఆ జ్ఞానాన్ని తెలియచేసినాక మరలా ఆయన అంటూ ఉన్నారు ఇక్కడ, ఓ మహాబాహులు కలిగిన అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియ మిత్రుడవు అగుటచే ఇంతవరకు వివరించిన దానికంటే ఉత్తమమైనటువంటి జ్ఞానాన్ని నీకు హితము కొరకు నేను తెలియచేస్తాను అంటూ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నారు. మరలా చెప్తాను విను అంటున్నారు. అంటే ఇక్కడ ఆ భగవానుడు అనేటువంటి పదము అంతకుముందు కూడా మనం చెప్పుకున్నట్లుగా ఆ పరాశర ముని చేత చెప్పబడినట్లుగా ఎవరైతే సంపూర్ణమైనటువంటి 6 విభూతులను కలిగి ఉన్నటువంటి వాడు భగవానుడిగా చెప్పబడుతూ ఉంటుంటారు. మరి ఆ భగవంతుడు ఇప్పుడు ఆ పరమగుహ్యమైనటువంటి జ్ఞానాన్ని తెలియచేసిన తర్వాత ఆ భగవంతుని యొక్క విభూతులను, ఆయన యొక్క లీలలను, ఆయన ఈ సృష్టిలో ఏ విధంగా ఉన్నాడు అనేటువంటి అంశాలని ఇక్కడ తెలియచేస్తూ ఉన్నారు అర్జునుడికి. అందుకనే ఆయన అంటూ ఉన్నారు, ఓ అర్జున, నా మాటలు మళ్ళీ విను. అంటే మనిషి ఆ భగవంతుని గురించి శ్రవణము అనేటువంటిది, నవవిధ భక్తి మార్గాలలో శ్రవణము అనేటువంటిది మొదటిది. ఆ భగవత్ భక్తి సేవా మార్గంలో మొదటి సోపానంగా చెప్పబడేటువంటిది మరియు సరళమైనటువంటిది, ఎంతో ఉన్నతమైనటువంటిది కూడా. ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా భక్తిలో స్థిరుడవుతూ ఉంటుంటారు. కాబట్టి అలాగే ఆ భక్తుల యొక్క సాంగత్యంలో భగవంతుని గురించి వినడము, అలా చేయడం ద్వారా కృష్ణ భక్తి భావనలో వృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. మరి ఇక్కడ చెప్తూ ఉన్నటువంటి వాడు ఎవరు? సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు, జగద్గురు అయినటువంటి కృష్ణుడు. ఆయన నోటి నుంచే వింటున్నారు. ఒక ప్రామాణికమైనటువంటి గురువు నుంచి విన్నప్పుడు మనకి శ్రవణం చేస్తూ ఉంటే అది ఎంతో ఉన్నతంగా ఉంటుంది ఆ భగవంతుడి లీలల గురించి. మరి ఆ భగవంతుడి లీలల గురించి భగవంతుడే చెప్తూ ఉన్నారు ఇప్పుడు. మరి వాటిని వినడం ద్వారా ఇక మరింత ఉన్నతి చెందేటువంటి అవకాశం ఉంటుంది. అందుకే ఆయన చెప్తూ ఉన్నారు ఇక్కడ, అర్జునుడు తనకు అత్యంత ప్రియమైన వాడు కనుక ఆయన యొక్క లాభం కొరకు ఈ సంభాషణలు నేను జరుపుతూ ఉన్నాను అని భగవంతుడు స్పష్టంగా తెలియచేస్తూ ఉన్నారు. తద్వారా అవన్నీ కూడా మనము తెలుసుకోగలుగుతూ ఉన్నాం. నమే విదు సురగణాః ప్రభవం న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. ఆయన చెప్తూ ఉన్నారు ఇక్కడ, దేవతలకు గాని మహర్షులకు గాని
నా పుట్టుక వైభవము తెలియదు, ఎందుకనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము అని చెప్తున్నారు. మరి ఆ భగవంతుడు ఈ సృష్టి కంటే పూర్వము నుంచి ఉన్నటువంటి వాడు ఆ భగవంతుడు. ఆయన ద్వారానే ఇవన్నీ కూడా ఉనికిలోకి వచ్చినటువంటివి. ఈ సృష్టి జరిపేటువంటి బ్రహ్మ కానీ, ఇతర దేవతలు వారందరూ కూడా ఆయన యొక్క ఆధీనంలో పనిచేసేటువంటి వారు. ఆయన తర్వాత ఉనికిలోనికి వచ్చినటువంటి వారు. మరి అటువంటి వారికి, అటువంటి ఆ మహర్షులకు గాని, ఆ దేవతలకు గాని, ఆ భగవంతుడి యొక్క పుట్టుక, ఆయన యొక్క వైభవము తెలియదు అని చెప్తూ ఉంటున్నారు. ఎందుకంటే వారికంటే పూర్వుడు కనుక. అలాగే ఆ దేవతలు ఇక్కడ ఉండేటువంటి సృష్టిలో ఉండేటువంటి దేవతలందరికీ, మహర్షులందరికీ కూడా ఆ భగవంతుడే ఆధారము, మూలము అని చెప్తున్నారు. కనుక ఆ బ్రహ్మ సంహితలో చెప్పబడినట్లుగా శ్రీకృష్ణ భగవానుడే దేవాది దేవుడు. అతని కంటే గొప్పవాడు కూడా ఎవరు లేరు. అతడే సర్వకారణ కారకుడు. తానే సమస్త దేవతలకు, మహర్షులకు కారణమని స్వయంగా ఇక్కడ ఆ భగవంతుడు కూడా చెప్పబడుతూ ఉన్నాడు. సో కాబట్టి అటువంటి వారు, ఆ దేవతలైన, మహర్షులైన ఆ భగవంతుణ్ణి అర్థం చేసుకోలేరు అని చెప్తారు. అందుకే ఆ భగవంతుడిని, కృష్ణ భగవానుల వారు ద్వాపర యుగంలో వచ్చినప్పుడు ఆయన్ని సరిగా అర్థం చేసుకోలేక ఆ బ్రహ్మ క్షణకాలం మోహానికి గురి అవుతాడు అని చెప్తారు. అందుకే ఆయన ఆ గురి అయినటువంటి సమయంలో ఇక్కడ ద్వాపర యుగంలో వచ్చినటువంటి వాడు మరి ఆ భగవంతుడేనా అనేటువంటి సందేహం కలిగి ఆయనతో పాటు ఉన్నటువంటి ఆ గోవులను, గోపబాలురు అందరినీ కూడా తీసుకువెళ్ళి ఒక గుహలో బంధిస్తాడు. కానీ ఆ కృష్ణ భగవానుల వారు అది గమనించినటువంటి ఆయన వెతికి ఇక్కడ కనిపించినట్లుగా ఉంటే అందరిగాను తానే, ఆ గోవులు గాను, గోపబాలురు గాను తానే ఎక్స్పాన్షన్స్ తీసుకొని, వివిధ రూపాలు తీసుకొని ఇంటికి వెళ్ళడం జరుగుతూ ఉంటుంది. అంటే బ్రహ్మకాలం ప్రకారము క్షణకాలం మన మానవులలో సంవత్సర కాలం అవుతుంది. ఆ సంవత్సర కాలం కూడా ఆ గోవులు, గోపబాలురు ఇంకా ఆ తల్లిదండ్రులు ఆ గోపబాలుని ఎంతో ప్రేమతో చూసుకుంటున్నారు. అలాగే గోవులు కూడా ఎంతో ప్రేమతో ఉండేవి అని చెప్తారు. ఎందుకంటే ఆ భగవంతుడు వివిధ రూపాల్లోకి వచ్చారు. అలాగే క్షణం మేలుకొని వెంటనే ఆ బ్రహ్మ చూస్తే ఇక్కడ అందరూ కూడా యథావిధిగా ఉన్నారట. ఉండేటప్పటికి మళ్ళీ బ్రహ్మకు డౌట్ వస్తుంది. అంటే నేను దాస్తున్న వాళ్ళు అక్కడ ఉన్నారా, మరి కృష్ణుడు అక్కడి నుంచి తీసుకొచ్చుకున్నాడా అని చూస్తే లోపలే ఉన్నారట. అప్పుడు వచ్చి ఆ బ్రహ్మ కూడా ఆ కృష్ణుడిని వేడుకోవడం జరుగుతూ ఉంటుంది. తను క్షమించమని అడుగుతాడు. అలాగే ఆ ద్వాపర యుగంలో ఆ బృందావనం దగ్గర నందుడు ఇతర అంటే ఇక్కడ ఇంద్రుడి పూజ చేసేవారట వర్షాకాలం. అది ఆపేసి గోవర్ధన పూజ చేస్తుంటే ఇంద్రుడు కోపించి 7 రాత్రులు 7 పగళ్ళు కంటిన్యూస్ గా వర్షం కురిపిస్తారు వారిపైన. అక్కడ కురిపిస్తుంటే ఆ కృష్ణ భగవానుల వారు ఎంత శక్తి సంపన్నులు, ఎవరికి సాధ్యమవుతుంది? చిన్న బాలుడుగా ఉన్నప్పుడే చిటికెన వేలు, సాధారణంగా మనం దేనికి ఉపయోగించలేనటువంటి బలం తక్కువగా ఉండేటువంటిది. దానితోనే ఆ గోవర్ధన పర్వతాన్ని, అనేక మైళ్ళ పొడవు వ్యాపించి ఉన్నటువంటి ఆ గోవర్ధన పర్వతాన్ని పైకెత్తి అక్కడ ఉన్నటువంటి గోవులను, గోపబాలులను, తర్వాత అక్కడ ఉన్నటువంటి వారందరినీ కూడా కాపాడడం జరిగింది అని చెప్తున్నారు. సో అప్పుడు కూడా మరలా ఇంద్రుడు తను చేసిన తప్పును తెలుసుకుని వచ్చి వేడుకుంటాడు కృష్ణ భగవాన్. సో అందుకే అంటుంటారు, ఆ భగవంతుడి గురించి అర్థం చేసుకోవడం అనేటువంటిది కష్టంగా ఉంటుంది అని. నన్ను జన్మరహితుడును, అనాదిని అని, సర్వలోక మహేశ్వరుడు అని తెలుసుకున్నటువంటి వారు మోహానికి గురికారు, మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు. అంటే ఆ భగవంతుడిని యథార్థంగా, ఆ భగవంతుడే వీరందరికీ కూడా సృష్టికి మూలము అనేటువంటి దాన్ని ఎవరైతే అర్థం చేసుకుంటున్నారో, ఆయన జన్మరహితుడు అని, ఆయనే సర్వలోకాలకు మహేశ్వరుడు అని ఎవరైతే తెలుసుకుంటున్నారో, అలా తెలుసుకున్నటువంటి వారు తిరిగి మళ్ళా మోహానికి గురి కావడం జరగదు అని, అలాగే వారు అంతకుముందు ఉన్నటువంటి ఆ బంధనాలన్నింటి నుండి కూడా వారు విముక్తి చేయబడతారు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, బుద్ధి, జ్ఞానము, సంశయము మరియు భ్రాంతి రాహిత్యము, క్షమాగుణము, సత్యము, ఇంద్రియ నిగ్రహము, మనోనిగ్రహము, సుఖదుఖములు, జనన మరణాలు, భయము, ధైర్యము, అహింస, సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి, అపకీర్తి,
మొదలగు జీవులలో ఉండేటువంటి వివిధ గుణాలన్నీయును నా నుండే జనించాయి అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. అంటే ఈ జనులలో ఉండేటువంటి వీరికి అందేటువంటి ఆ మానవులలో ఉండేటువంటి ఆ జీవులలో ఉండేటువంటి గుణాలైనటువంటి బుద్ధి, జ్ఞానము, ఆ సంశయం ఉండేటువంటిది, భ్రాంతి రాహిత్యంగా ఉండడము, క్షమాగుణము, ఎప్పుడు నిజాయితీగా సత్యాన్నే పలకడము, ఆ ఇంద్రియాలను నిగ్రహం చేసుకోవడము, మనోనిగ్రహంగా ఉండడము, సుఖ దుఃఖాలు, జనన మరణాలు, అభయాలు అనేటువంటి ఏవైతే ఉన్నాయో అటువంటి ద్వంద్వాలు, అహింస, సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి, అపకీర్తి వంటి ఈ లక్షణాలన్నీ కూడా, ఈ గుణాలన్నీ కూడా ఆ భగవంతుడి ద్వారే ఇవ్వబడ్డాయి అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, మహర్షయ సప్త పూర్వే చత్వారో మనవస్తత మద్భావ మానస జాత ఏషాం లోక ఇమా ప్రజా. సో ఆయన చెప్తూ ఉన్నారు ఇక్కడ, సప్త ఋషులు, మహర్షయ సప్త అంటే సప్త ఋషులు, వారి పూర్వము సనక సనందనాదులైనటువంటి నలుగురు మహర్షులు, 14 మంది మనువులు నా మానసము నుండే ఉద్భవించారు, వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండే జన్మించారు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నారు. అంటే సప్త మహర్షులు, వారికి ముందు ఉండేటువంటి నలుగురు మహర్షులైనటువంటి వారు మనువులు, ఆ మానవులకు పూర్వీకులుగా ఉండేటువంటి వారు మనవులు. అలాగే వీరందరూ కూడా ఆ భగవంతుని యొక్క మానసము నుండే ఉద్భవించారు, మనసు నుండే ఉద్భవించారు అని చెప్తున్నారు. అలాగే వారి నుండే వివిధ లోకాలలో ఉండేటువంటి ఆ వివిధ లోకాలలో నిండినట్టి ఆ జీవులందరూ కూడా వారి నుండే జన్మించారు అని చెప్తూ ఉన్నారు. ఇక అంటే ఇక్కడ ఈ శ్లోకంలో కృష్ణ భగవానుల వారు ముఖ్యంగా ఆ విశ్వజనుల యొక్క, అంటే ఈ విశ్వంలో ఉండేటువంటి జనులందరి యొక్క వంశ క్రమ సారాంశాన్ని తెలియచేస్తూ ఉన్నారు. ఆ దేవాది దేవుడి యొక్క శక్తి నుండి జన్మించినటువంటి మూల జీవుడు బ్రహ్మ. ఆ బ్రహ్మ నుండి ఆ ఆ హిరణ్య గర్భుడైనటువంటి ఆ బ్రహ్మ నుండి 7 మహర్షులు వస్తారు అని, వారికి ముందు ఉండేటువంటి ఆ సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారుడు అనేటువంటి 4 మహర్షులు వస్తారు అని, అలాగే 14 మంది మనువులు, అలాగే 25 మంది మహర్షులు వచ్చేటువంటి వీరందరూ కూడా ఆ సకల లోకాలలో ఉండేటువంటి ప్రజాపతులుగా తెలియబడతారు. ఆ ప్రజాపతుల నుండే విశ్వంలో ఉండేటువంటి అసంఖ్యాకమైనటువంటి వారందరూ కూడా, లోకాల్లో ఉండేటువంటి వీరందరూ కూడా వచ్చారు అని తెలియచేస్తూ ఉన్నారు. అందుకే ఆయన చెప్తున్నారు, అంటే ఈ సృష్టి ఎక్కడి నుంచి వచ్చింది, వీరందరూ ఎక్కడి నుంచి వచ్చారు అనేటువంటి విషయాన్ని మనకు తెలియచేస్తున్నారు. ఇంకా తెలుపుతున్నారు ఆయన, నా మహిమలను దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగము ద్వారా నాతో ఏకమైపోతారు, ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అర్జున అంటూ తెలియచేస్తున్నారు. అంటే ఆ భగవంతుని యొక్క మహిమలను గురించి, ఆ భగవంతుని యొక్క విభూతులను గురించి, ఆయన యొక్క దివ్యమైనటువంటి శక్తుల గురించి యథార్థంగా ఎవరైతే అర్థం చేసుకుంటున్నారో అటువంటి వారికి వారి యొక్క విశుద్ధమైనటువంటి భక్తి ద్వారా, అంటే వారు విశుద్ధమైనటువంటి భక్తిలో నెలకొంటారు అని, తద్వారా ఆ భగవంతుల్లో ఏకమవుతూ ఉంటుంటారు. అటువంటి దానిలో ఎటువంటి సందేహం లేదు అర్జున అంటూ తెలియచేస్తున్నారు. మరి ఇక్కడ ఈ అధ్యాయంలో ఉండేటువంటి 8, 9, 10, 11 శ్లోకాలు ఏవైతే ఉన్నాయో ఇవి ఆ భగవద్గీత యొక్క మొత్తం సారాంశాన్ని తెలియచేసేటువంటి శ్లోకాలుగా వర్ణించబడుతూ ఉంది. వాటిని చతుశ్లోకే భగవద్గీత అని అంటూ ఉంటారు. అంటే ఆ భగవద్గీతలో ఉండేటువంటి అంశాలను ఈ శ్లోకాల ద్వారా తెలుస్తుంది. అంటే మొదటిగా ఇక్కడ మనం ఈ భగవద్గీతలో తెలుసుకునేటువంటిది ఏంది, ఆ భగవంతుడి యొక్క ఐశ్వర్యాలను తెలుసుకోవడం వల్ల మనకు కలిగేటువంటి ఫలితాలు. అది ఈ 8వ శ్లోకంలో తెలుపుతుంది. అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధ భావ సమన్వితాః. ఆయన చెప్తున్నారు,
నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తూ ఉన్నది. దీనిని సంపూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. అంటే ఆ భగవంతుడి యొక్క విభూతులను తెలుసుకోవడం ద్వారా ఆ భగవత్ యొక్క సేవలో, ఆ భగవంతుడి యొక్క ఆరాధనలో నిమగ్నమవుతారు. అది ఆ జీవుడి యొక్క అంటే భక్తి భావనలో ఉండడము, ఆ భగవంతునికి సేవ చేసుకోవడమే ప్రతి జీవుడి యొక్క లక్ష్యము. సో మరి అదే ఇక్కడ తెలియచేస్తూ ఉన్నారు. అలాగే మరి ఏమిటి శుద్ధ భక్తి అనేటువంటిది 9వ శ్లోకంలో తెలియజేస్తున్నారు. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంత మాం నిత్యం తుష్యంతి చ రమంతి చ. శుద్ధ భక్తులు మనసు నాయందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్ణులై ఉంటారు. ఒకరికినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాలను గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు అని తెలియచేస్తున్నారు. అదే శుద్ధ భక్తి అంటే. కాబట్టి ఆ శుద్ధ భక్తులు ఎప్పుడు కూడా మనసుని ఆ భగవంతుడి యందే లగ్నం చేసి ఆ భగవంతుడికి శరణాగతి చెంది ఆయన యందే సంతుష్టులై ఉంటారు అని చెప్తున్నారు. అలా ఉండడమే కాకుండా ఆ ఉండేటువంటి భక్తులంతా సమూహాలుగా కూడి ఒకరికొకరు ఆ భగవంతుని యొక్క లీలల గురించి, ఆ భగవంతుని యొక్క విభూతులను గురించి, ఆ భగవంతుని యొక్క వైభవాలను గురించి ఒకరికొకరు చెప్పుకుంటూ ఎంతో సంతోషాన్ని అనుభవిస్తూ ఉంటుంటారు, ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు అని తెలియచేస్తూ ఉన్నారు. మరి ఆ భగవంతుని మరి అలా ఆరాధించడము, ఆ భగవంతుని చేరుకోవడానికి గల మార్గము ఈ 10వ శ్లోకంలో తెలియచేయబడుతుంది. తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. ఆయన చెప్తున్నారు, ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగమును ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరుకోగలుగుతారు అని చెప్తున్నారు. అంటే ఆ భగవంతుని చేరుకోవడానికి ఎవరికి మరి అవకాశం లభిస్తుంది, మరి ఎవరు ఆ భగవంతుని చేరుకోగలరు అనేటువంటి దానికి ఇక్కడ సమాధానం లభిస్తుంది. మరి అటువంటి వారికి ఆ అవకాశాన్ని కూడా ఆ భగవంతుడే ఇస్తాను అని చెప్తున్నారు. మరి ఎవరికంటే ఎవరైతే ప్రేమపూర్వక భక్తితో ఎల్లప్పుడూ కూడా భగవంతుణ్ణి సేవించేటువంటి వారికి అటువంటి ఆ భక్తి యోగాన్ని, ఆ భక్తి మార్గాన్ని ఆచరించే విధంగా వారికి ఆ అవకాశాన్ని కూడా ఆయనే ప్రసాదిస్తాను అంటున్నారు. తద్వారా వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలరు అని చెప్తున్నారు. మరి మనలో ఉండేటువంటి ఈ మోహము, అజ్ఞానము, చీకటి, బంధకారాలు అనేటువంటి వీటి నుండి ఎలా బయటపడాలి అనేటువంటి దాన్ని కూడా, అంటే అజ్ఞానము నుండి మనం ఎలా బయటపడాలి అనేటువంటిది ఈ శ్లోకంలో ఆయన తెలియచేస్తూ ఉన్నారు. తేషామేవాను కంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మ భావస్తో జ్ఞాన దీపేన భాస్వత. ఇక్కడ జ్ఞాన దీపేన అంటున్నారు. అంటే ఆయన చెప్తున్నారు, ఎవరైతే ఆ విధంగా నన్ను నిరంతరము ధ్యానిస్తూ ఉంటుంటారో, ఎవరికైతే ఆ భక్తి బుద్ధి యోగాన్ని నేను కలగజేస్తూ ఉన్నానో అటువంటి వారి మీద కరుణ చూపడానికి నేను వారి హృదయాలలోనే ఉండి అజ్ఞానం వల్ల కలిగినటువంటి అంధకారాన్ని తేజోవంతమైనటువంటి ఆ జ్ఞాన దీపం చేత నేను నశింపచేస్తాను అర్జున అంటూ తెలియజేస్తున్నారు. అంటే ఇక్కడ చెప్తున్నారు ఆయన యొక్క భక్తుల పైన కరుణ చూపడానికి ఆ భక్తుల యొక్క హృదయాలలోనే ఉంటూ ఆ హృదయాలలో ఏర్పడినటువంటి అజ్ఞానము, అమంగళకరమైనటువంటి విషయాలు ఏవైతే ఉన్నాయో వాటి వల్ల కలిగినటువంటి ఆ అజ్ఞానం వల్ల కలిగినటువంటి అంధకారం ఏదైతే ఉందో దానిని ఆయనే
ఒక తేజోవంతమైన అంటే జ్ఞానాన్ని ఇవ్వడం ద్వారా ఆ జ్ఞాన ప్రకాశం చేత, జ్ఞాన దీపం చేత ఆ జీవుల్లో ఉండేటువంటి అజ్ఞానాన్నంతా కూడా నేనే నశింపచేస్తాను అర్జున అంటూ తెలియజేస్తున్నారు. అంటే ఎవరైతే ఆ భక్తి మార్గాన్ని అనుసరిస్తూ ఉంటుంటారో వారిలో ఉండేటువంటి ఆ అజ్ఞానం అంతా క్రమక్రమంగా తొలగించబడి జ్ఞానవంతులవుతారు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా అవి చెప్తున్నాక అవన్నీ విన్న తర్వాత అర్జునుడు మరలా ఈ విధంగా అంటూ ఉన్నాడు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరం భవాన్ పురుషం శాశ్వతం దివ్య మాదిదేవమజం విభుం ఆహుస్త్వమృషయా సర్వే దేవర్షిన్నారదస్తతా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషిమే. సో ఇంకా అంటూ ఉన్నాడు ఆయన, అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు, నీవు దేవదేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యము నీవే, శాశ్వతమైన వాడవు నీవే, నీవు ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడవు, సర్వవ్యాప్తకుడవు అని ఆ భగవంతుడు చెప్పినటువంటి విషయాలను అవగాహన చేసుకున్నటువంటి అర్జునుడు ఆ విధంగా చెప్తూ ఇంకా అంటున్నాడు 13 నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ కూడా నీ గురించినటువంటి ఈ సత్యాన్ని ధ్రువపరిచారయ్యా. అటువంటి ఆ విషయాన్ని ఇప్పుడు నీవు స్వయంగా నాకు ప్రకటిస్తూ ఉన్నావు కృష్ణ అంటూ అర్జునుడు తాను ఆ భగవంతుని ఏ విధంగా అర్థం చేసుకున్నాడో, ఏ విధంగా అవగాహనము పొందాడో ఆ విషయాలను చెప్తూ దానికి పూర్వ ఆచార్యులు ఏం చెప్పారో అనేటువంటి విషయాన్ని కోట్ చేస్తూ నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ కూడా నీ గురించినటువంటి ఈ విషయాన్ని తెలియచేశారు. ఆ సత్యాన్ని, ఆ వాస్తవాన్ని వారు ధ్రువపరిచారయ్యా. ఇప్పుడు నీవు స్వయంగా దీనినంతా కూడా నాకు తెలియచేస్తూ ఉన్నావు అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారి మాటలను నమ్మి చెప్తున్నాడు. ఎందుకంటే ఆయన యొక్క భక్తుడు, ఆయన పైన శ్రద్ధ విశ్వాసాలు కలిగి ఉన్నటువంటి వాడు. సో అందుకే ఆయన అంటూ ఉన్నాడు. సో ఇంకా అంటున్నాడు, ఓ కేశవ, నీవు నాకు చెప్పిందంతా సత్యమని నా సంపూర్ణ విశ్వాసము. అంటే ఆయన ఆ విధంగా అర్థం చేసుకున్నాడు. నీవు నాకు ఏదైతే ఈ విషయాలు తెలియచేశావో ఆ విషయాలన్నీ కూడా సత్యమని నా యొక్క దృఢమైనటువంటి విశ్వాసము, సంపూర్ణమైనటువంటి నమ్మకమయ్యా అంటూ దేవతలు, దానవులు కూడా నీ నిజ స్వరూపమును పెరుగరు అంటూ ఆ ఇక్కడ చెప్తున్నారు. సాధారణంగా శ్రద్ధ రహితులైనటువంటి ఆ దానవులు, ఆ వ్యక్తులు ఆ భగవంతుణ్ణి అర్థం చేసుకోవడం అనేటువంటిది కష్టమని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ, ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూల కారణుడవు, అధిపతివి, దేవతలందరకు దేవదేవుడవు, జగత్తునంతటికీ నాదుడవు, నిన్ను గురించిన ఈ సత్యము నీవే స్వయంగా తెలుసుకుంటావు. అంటే అంతే కదా, మరి ఆ భగవంతుని గురించినటువంటి అంశాలు ఆయనకు తప్ప మరెవరికి తెలియవు. సో కనుకనే అదే అంటున్నాడు, ఈ విషయాలన్నీ కూడా నీ గురించినటువంటి ఈ విషయాలన్నీ నీకు మాత్రమే తెలుస్తాయి. నీవే స్వయంగా అవన్నీ తెలుసుకోగలుగుతావు. మరెవరు కూడా ఆ విషయాలను తెలుసుకోలేరు. నీవు తెలియచేస్తే తప్ప మరెవరు కూడా దాన్ని తెలుసుకోలేరు అంటూ చెప్తూ ఉన్నాను. సో ఇంకా అంటూ ఉన్నారు ఆయన, ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను? మరి ఎలా నిన్ను తెలుసుకోవాలి? ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేయగలను అంటూ అర్జునుడు ఇక భగవంతుణ్ణి ఆయన ఏ విధంగా అర్థం చేసుకున్నాడో అనేటువంటి విషయాలను చెప్తూ, ఇక మరి ఆ భగవంతుడు చెప్పాడు కదా, నిరంతరము నన్ను స్మరించాలి అని అన్నాడు కదా, నా గురించి తెలుసుకోవాలి అన్నాడు. అలాగే మరి అలా నిన్ను నిరంతరము మేము స్మరించాలి అంటే నిన్ను ఎలా తెలుసుకోవాలి? అలాగే మరి నిన్ను ఏ ఏ రూపాలలో మేము గుర్తు చేసుకోవాలి అని ఆయనకి కలిగినటువంటి సందేహాలను ఆ అర్జునుడు అడగడం జరిగింది. సో ఇంకా అంటున్నాడు, ఓ జనార్దన,
నీ యొక్క దివ్య మహిమలను మరియు అవతారములను మరలా విస్తారంగా వివరింపుము. నీ వచనామృతము వింటూ ఉంటే ఎన్నటికీ తనివి తీరదయ్యా అంటూ, ఎందుకంటే ఆ భగవంతుడి నుంచే వింటున్నాడు నేరుగా అర్జునుడు ఇక్కడ. మరి భగవంతుడి నుంచి వింటూ ఉన్నట్లయితే అవి ఆ వచనాలు, ఆ పలుకులు ఏవైతే ఉన్నాయో అమృత ధారల్లాగా వస్తూ ఉంటాయి. మరి అటువంటి ఆ అమృత ధారలను వింటూ ఉంటే ఎన్నటికీ తనువు తీరట్లేదట. ఇంకా ఎంత వింటూ ఉంటే, ఎంత చెప్తూ ఉంటే ఇంకా వినాలి వినాలి అనేటువంటి ఒక భావనలో ఉన్నాడు అని చెప్తూ ఉన్నాడు అర్జునుడు ఇక్కడ. సో కాబట్టి ఆ భగవంతుడి ద్వారానే వింటూ ఉన్నాడు. ఆ భగవంతుడి యొక్క వచనామృతాలను వింటూ ఉంటే ఇంకా వినాలి అనే ఉంది తప్ప తనివి తీరడం లేదు. ఇక చాలు అని అనిపించడం లేదు. నువ్వు ఎంత చెప్తూ ఉంటే అంత ఇంకా వినాలి అనిపిస్తుంది అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. అడుగుతూ నీ యొక్క మహిమలు అవతారాలను మరొకసారి నాకు తెలియచేయవయ్యా అంటూ అర్జునుడు ఆ భగవంతుడి గురించి తెలుసుకోదగినటువంటి వాడై ఆయన్ని అడుగుతూ ఉన్నాడు. దానికి భగవంతుడు ఈ విధంగా సమాధానం ఇస్తూ ఉన్నాడు. ఓ అర్జున, నా దివ్య వైభవాలను గురించి అలాగే చెప్తాను. ఓ అర్జున, నీవు అడిగావు కదా, కాబట్టి నా దివ్యమైనటువంటి వైభవాలను గురించి నేను చెప్తాను. నా విభూతులకు అంతం లేనందువల్ల, ఇక్కడ చెప్తున్నారు, సాక్షాత్తు ఆయనే చెప్తూ ఉన్నారు. ఆ భగవంతుడి యొక్క వివిధ అవతారాల గురించి ఇక్కడ మనము ఈ సృష్టిలో ఆయన యొక్క నా యొక్క విభూతులకు అంతమే లేదు, నా యొక్క మహిమలకు అంతమే లేదయ్యా. మరి అందువల్ల వాటన్నిటినీ చెప్పడం కంటే అందులో ముఖ్యమైనటువంటి వాటిని నీకు నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు. అహమాత్మ గుడాకేశ సర్వభూతాశయస్థితః అహమాదిత్య మధ్యం చ భూతానామంత ఏవ చ. ఓ అర్జున, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్న పరమాత్మను. సో మహావిష్ణు ఆయన నుండి ఈ అనేకమైనటువంటి ఇవన్నీ కూడా సృష్టించబడి ప్రతి లోకాల్లోకి కూడా ఆ గర్భోదక సాయి విష్ణువు వెళ్తారు. సో అందుకే ఆయన అంటున్నాడు, నేను సర్వభూతాల హృదయాలలో కూర్చుని ఆ తర్వాత ప్రతి జీవిలో కూడా ఉండేటువంటి ఆ క్షీరోదక సాయి విష్ణువు పరమాత్మగా ఉన్నాను. నేనే సర్వ ప్రాణుల ఆది మధ్యము మరియు అంత్యము, అంటే ఉత్పత్తి స్థితి ప్రళయం లయము కూడా ఆయనే అని చెప్తూ ఉన్నారు. చెప్తూ ఇక మరి కొన్ని గురించి చెప్తానన్నాడు కదా, అందులో ఆయన చెప్తూ ఉన్నారు. ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరుతామస్మి నక్షత్రానామహం శశి. సో ఆయన చెప్తూ ఉన్నారు, ఆదిత్యులలో నేను విష్ణువును, అలాగే తేజస్సులలో నేను ప్రకాశవంతమైనటువంటి సూర్యుడను, మరుత్తులలో మరీచిని నేను, మరియు ఆకాశ నక్షత్రాలలో ఆ చంద్రుడును నేను అని చెప్తున్నారు. ఆదిత్యానాం అహం విష్ణు అని చెప్తున్నారు. అంటే ఆ ఆదిత్యులలో 12 ఆదిత్యులు ఉన్నారు. ఆ 12 ఉన్నటువంటి ఆదిత్యులలో ఆ విష్ణు కృష్ణుడు ప్రధానుడు అని చెప్తూ ఉంటారు. అలాగే ఆకాశంలో ప్రకాశించేటువంటి వాటిలో ముఖ్యమైనటువంటిది సూర్యుడు. అటువంటి ఆ సూర్యుడిని ఆయన అని చెప్తూ ఉన్నారు. అలాగే ఆ మరుత్తులలో మరీచి ఆయనని, అలాగే ఆకాశ నక్షత్రాలలో చంద్రుడు ఆయనని చెప్తూ ఉన్నాడు. చంద్రుడు కూడా ఒక్కొక్క నక్షత్రం కనుక అది ఆ మిలమిల మెరిచేటువంటి ఆ తారకులలో ఆ చంద్రుడుని పోలి ఉంది. చంద్రుడు ఇక్కడ ఆయన యొక్క ప్రాతినిధ్యంగా తెలియజేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనచ్చాస్మి భూతానామస్మి చేతన. ఆయన చెప్తున్నారు, వేదములలో నేను సామవేదమును, దేవతలలో నేను స్వర్గరాజు ఇంద్రుడను, ఇంద్రియములలో నేను మనసును, జీవులలో నేను ప్రాణమును, అంటే
ఆ చైతన్యాన్ని నేనే అంటూ ఆ భగవంతుడి యొక్క విభూతులు, అంటే ఇక్కడ భౌతికమైనటువంటి పదార్థంకి ఆత్మకు తేడా ఏమిటంటే ఆ జీవునికి ఉన్నట్లుగా భౌతిక పదార్థానికి చైతన్యం ఉండదు. మరి ఆ చైతన్యము ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, రుద్రాణం చంకరచ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకచ్చాస్మి మేరు శిఖరినామహం. ఆయన చెప్తున్నారు, సమస్త రుద్రులలో నేను శివుడను, రుద్రుడను నేను అని చెప్తున్నారు. అలాగే యక్ష రాక్షసులలో ఆ ధనపతి అయినటువంటి కుబేరుడు, విత్తేషు అంటే ఆ కుబేరుడు అని చెప్తున్నారు. అలాగే వసువులలో అగ్ని ఆయన అని చెప్తున్నారు. పర్వతాలలో ఆ మేరు పర్వతము అన్నింటినీ కూడా అందించేటువంటి సమృద్ధమైనటువంటి ప్రకృతి సంపదలకు నిలయమైనటువంటి ఆ మేరు పర్వతము ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, పురోహితులలో ముఖ్యుడైనటువంటి బృహస్పతిగా నన్ను తెలుసుకొనుము అని చెప్తూ ఉన్నారు. అలాగే సేనాపతులలో నేను కార్తికేయుడను, మరియు జలాశయాల్లో నేను సముద్రమని తెలుసుకో అర్జున అని చెప్తూ ఉన్నారు. ఇక్కడ పురోహితులలో ముఖ్యుడైనటువంటి బృహస్పతి అంటే ఇంద్రుడు, స్వర్గలోక ప్రధాన దేవత. మరి అతడు స్వర్గరాజుగా తెలియబడేటువంటి వాడు ఆ ఇంద్రుడు. ఆ ఇంద్రుడు పాలించేటువంటి లోకం ఏదైతే ఉందో ఆ ఇంద్రలోకానికి బృహస్పతి ఆ ఇంద్రుడు యొక్క పురోహితుడు అని చెప్తూ ఉంటుంటారు. సో కనుక ఆ అటువంటి ప్రాముఖ్యుడైనటువంటి ఆ బృహస్పతిగా ఆయన్ని తెలుసుకోమంటూ ఉన్నారు. అలాగే ఆ దేవతల యొక్క సేనాపతులలో ముఖ్యుడైనటువంటి వాడు కార్తికేయుడు. ఆ శివపార్వతుల పుత్రుడైనటువంటి ఆ కార్తికేయుడు సేనాపతిగా ఉంటాడు వారికి. అలాగే జలాశయాల్లో ప్రాధాన్యమైనటువంటిది, అతి ముఖ్యమైనటువంటి సముద్రము ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, మహర్షీనాం భృగురహం గిరామస్మ్య కమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరానాం హిమాలయః. ఆయన అంటున్నాడు, మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారమును, యజ్ఞములలో నేను జపనామమును, స్థావరములలో నేను హిమాలయములను అని ఆయన యొక్క ప్రాతినిధ్యాల గురించి చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అశ్వత్థ సర్వ వృక్షాణం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. ఆయన చెప్తున్నారు, అశ్వత్థ సర్వ వృక్షాణం, అన్ని వృక్షములలో నేను అశ్వత్థ వృక్షమును అంటే రావి చెట్టు. అలాగే దేవర్షులలో నేను నారదుడను, గంధర్వులలో చిత్రరథుడను, సిద్ధులలో నేను కపిల మునిని అని చెప్తూ ఉన్నారు. అంటే అత్యంత ఎత్తైనటువంటి అతి సుందరమైనటువంటి వృక్షాలలో అశ్వత్థ వృక్షము అంటే ఆ రావి చెట్టు ఒకటి అని చెప్తారు. అది ఆ భగవంతుడి యొక్క ప్రాతినిధ్యంగా తెలుపబడుతూ ఉంటుంది. సో సాధారణంగా భారతదేశంలో ఆ ప్రాతకాలంలో అనుష్ఠానంలో ఒకటిగా పూజించబడేటువంటిది రావి చెట్టు, పూజిస్తూ ఉంటుంటారు. అలాగే దేవతల్లో వారు నారదుని కూడా నారదులు. అలాగే గంధర్వులలో గాన గంధర్వులు అంటారు, మంచి మంచి గానంతో గానం చేయగలిగేటువంటి వారిలో చిత్రరథుడు మంచి గంధర్వుడు అని చెప్తారు. ఆ గంధర్వ లోకంలో సుందరంగా గానం చేసేటువంటి వాటిలో ఆ చిత్రరథుడు ఒకరని చెప్తున్నారు. చిత్రరథుడు ఆయన యొక్క ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అశ్వములలో అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు పుట్టినటువంటి ఉచ్చైస్రవముగా నన్ను తెలుసుకొనుము అర్జున అన్నారు. అలాగే గజరాజులలో ఐరావతమును, మనుషులలో రాజును నేను అని తెలుసుకో అర్జున అంటూ ఆయన యొక్క ప్రాతినిధ్యాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నాను. అంటే ఆ అమృతం కొరకు ఆ సముద్రాన్ని చిలికినప్పుడు ఆ వివిధ రకాలైనటువంటివి వచ్చినవి అని చెప్తారు.
ఆ సమయంలో వచ్చినటువంటి దాంట్లో ఆ ఉచ్ఛ్రైస్వరం అనేటువంటి ఒకటి అని చెప్తూ ఉంటుంటారు. అలాగే గజరాజులలో ఐరావతము ఆయన అని, మనుషులలో రాజు ఆయన అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆయుధానామహం వజ్రం ధేనూనామస్మి కామధుక్ ప్రజన్నచ్చాస్మి కంతర్పః సర్పనామస్మి వాసుకి. ఆయన ఇంకా చెప్తూ ఉన్నారు, ఆయుధములలో నేను వజ్రాయుధముని, నేను గోవులలో సురభిని కామధేనువు అని, సంతాన ఉత్పత్తికి కారణములలో ప్రేమదేవత అయినటువంటి మన్మధుడును నేను అని, సర్పములలో వాసుకిని నేను అంటూ ఆ భగవంతుడు ఆయన యొక్క శక్తి పూర్ణమైనటువంటి విషయాలను, ఆ శక్తి పూర్ణమైనటువంటి వజ్రాయుధము అని ఆయన, అలాగే కామధేనువు ఆయనని, అలాగే ఆ సంతాన ఉత్పత్తికి కారణమైనటువంటి మన్మధుడు ఆయనని, అలాగే ఆ సర్పాలలో వాసుకి ఆయనని, ఆయన యొక్క ప్రాతినిధ్యాలను గురించి చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అనేక పడగలు కలిగిన నాగులలో నేను అనంతుడను, అనంత చాస్మి నాగానాం అంటున్నారు. అలాగే జలవాసులలో నేను వరుణ దేవతను అని, పితృదేవతలలో నేను ఆర్యముడను, నియమాలను అమలు పరిచే వారిలో నేను యమధర్మరాజుని. ఆ నియమాలను మనకి అమలు చేసేటువంటి వాడు, శిక్షలను అమలు పరిచేటువంటి వాడు ఆ యమధర్మరాజు కూడా ఆ భగవంతుని యొక్క ప్రాతినిధ్యమే అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, దైత్య దానవులలో అంటే రాక్షసులలో నేను భక్త ప్రహ్లాదుడను, అన్నింటినీ నియంత్రించే వాటిలో కాలమును నేను, జంతువులలో నేను సింహమును, పక్షులలో పక్షిరాజు అయినటువంటి గరత్మంతుడు, అలాగే జంతువుల యొక్క రాజు అయినటువంటి ఆ సింహము ఆయన యొక్క ప్రాతినిధ్యం అని చెప్తున్నారు. ఇక్కడ మనము సాధారణంగా దితి అతిథి ఇద్దరు అక్కా చెల్లెల్లో ఆ అతిథి పుత్రులను ఆదిత్యులు అని పిలువబడి, ఇంతకుముందు చెప్పినటువంటి ఆ 12 మంది ఆదిత్యులు, అలాగే దితి పుత్రులు ఎవరైతే ఉన్నారో వారిని దైత్యులు అని అంటారు. ఆ దైత్య దానవులలో ఆ ప్రముఖుడైనటువంటి భక్త ప్రహ్లాదుడు ఆయన అని చెప్తూ ఉన్నారు. అలాగే ఆదిత్యులేమో భగవద్భక్తులు కాగా, ఆ దైత్యులేమో నాస్తికులుగా ఉండి ఆ భగవంతుడిని నిరంతరము ద్వేషించేటువంటి వారుగా ఉంటారు. కానీ ఆ దైత్య దానవులలో కూడా నిరంతరము భగవత్ నామాన్ని స్మరిస్తూ ఆయన్ని రిమెంబర్ చేస్తూ ఎప్పుడు ఆయన్ని స్మరణం చేసేటువంటి వాడు భక్త ప్రహ్లాదుడు. ఆ భక్త ప్రహ్లాదుడు ఆయన ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. అలాగే అన్నింటినీ నియంత్రించేటువంటిది కాలం, కాలాన్ని మించినటువంటి నియంత్రణ మరొకటి లేదు. సో ఆ కాలము ఆయన అని చెప్తున్నారు. జంతువులలో రాజుగా ఉండేటువంటి ఆయన అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, పవిత్రం చేయు వాటిలో నేను వాయువును, ఆయుధదారులలో నేను రాముడిని, జలచరాలలో నేను ముసలిని అని, ప్రవహించే నదులలో పవిత్ర గంగా నదిని నేను అని తెలుసుకో అర్జున అంటూ తెలియచేస్తూ ఉన్నారు ఆయన. ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, సమస్త చర అచర సృష్టికి నేనే ఉత్పత్తి, ఉనికి, అంతము, విద్యలన్నింటిలోనూ నేను ఆధ్యాత్మ విద్యను అని, వాదించే వాళ్ళలోని నేను వాదాన్ని అని ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, అక్షరాలలో నేను అకారాన్ని, సమాసాలలో నేను ద్వంద్వ సమాసాన్ని అని, నేను నాశనం లేని కాలాన్ని, సృష్టికర్తలలో నేను బ్రహ్మను అని ఆయన యొక్క ప్రాతినిధ్యాలను మరికొన్నింటిని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నేను సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే సమస్తానికి మూలాన్ని నేను, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు నేనే అని చెప్తున్నారు. స్త్రీలకు కీర్తించబడేటువంటి కొన్ని లక్షణాలు, స్త్రీలలో కీర్తి ఉండేటువంటి కీర్తి, సంపద, వాక్కు మంచి మాట్లాడగలిగేటువంటి నైపుణ్యత, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు, అవన్నీ కూడా ఆ భగవంతుని యొక్క ప్రాతినిధ్యమే అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారే, నేను సామవేద గానాలలో
బృహత్ సామమును నేను అని చెప్తున్నారు. ఛందస్సులలో గాయత్రి ఛందస్సు ఆయన అని చెప్తున్నారు. మాసాలలో మార్గశిరాన్ని ఆయన అని చెప్తున్నారు. ఋతువులలో వసంత ఋతువు ఆయన అని చెప్తున్నారు. సాధారణంగా మార్గశిర మాసం నవంబర్ డిసెంబర్ మాసం ఎంతో ఆహ్లాదకరంగా ఉండేటువంటి మాసాలు. అలాగే ఋతువులలో వసంత ఋతువు, పూలు పూసేటువంటి వసంత ఋతువు ఎంతో ఆహ్లాదకరంగా ఉండేటువంటి ఆ ఋతువు కూడా భగవంతుని యొక్క ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. హరే కృష్ణ. ఇంకా చెప్తున్నారు ఆయన, మోసములలో జూదాన్ని నేను, తేజోవంతులలో తేజస్సును నేను, విజేతలలో విజయాన్ని, కృషి సల్పే వాళ్లలోని కృషిని, బలవంతులలోని బలాన్ని నేను అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, వృష్ణీనాం వాసుదేవోస్మి, పాండవానాం ధనంజయ, మునీనామప్యహం వ్యాస, కవీనా ముషనా కవి. ఆయన చెప్తూ ఉన్నారు. ఇంకా ఆ యాదవులలో, ఆ వృష్ణి వంశీయులలో వసుదేవుడును ఆయన అని చెప్తున్నారు. పాండవులలో అర్జునుడు ఆయన ప్రాతినిధ్యమే అని చెప్తున్నారు. మునులలో వ్యాసుడను ఆయన అని చెప్తున్నారు. గొప్ప ఆలోచనా పరులైనటువంటి కవులలో శుక్రాచార్యుడు ఆయన ప్రాతినిధ్యంగా తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన తెలుపుతూ ఉన్నారు ఇక్కడ, దండో దమయతామస్మి నీతిరస్మి జిగీషతాం, మౌనం చైవాస్మి గుహ్యానాం, జ్ఞానం జ్ఞానవతామహం. ఆయన అంటున్నారు ఇంకా, ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను శిక్షను. అంటే ధర్మానికి విరుద్ధంగా ఎవరైనా ప్రవర్తించినట్లయితే దాన్ని అణిచివేయడానికి, అంటే ధర్మ విరుద్ధతను అణిచివేయడానికి మార్గాలలో శిక్ష ఒకటి ఉంటుంది. సో ఆ శిక్ష ఆయన అని చెప్తున్నారు. అలాగే విజయం కోరుకునే వారిలో ఆ విజయానికి కావలసినటువంటి వ్యూహం రచన ఏదైతే ఉందో ఆ వ్యూహం ఆయన అంటున్నారు. రహస్యములలో మౌనమును అని ఆయన చెప్తున్నారు. వివేకవంతులలో ఉండే జ్ఞానము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా తెలియచేస్తూ ఉన్నారు. యచ్చోపి సర్వభూతానాం బీజం తదహమర్జున, న తదస్తి వినాయస్యాన్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం, కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు అంటూ, అంటే ఇక్కడ ప్రతిదానికి కారణం ఉంటుంది. మరి ఆ కారణము లేదా బీజం రూపము ఏదైతే ఉందో అది ఆ కృష్ణ భగవానుల వారు అని చెప్తున్నారు. కృష్ణ శక్తి లేకుండా, ఆ కృష్ణుడు లేకుండా ఏది కూడా ఉండలేదు. అందుకే ఆ కృష్ణ భగవానుల వారు సర్వశక్తిమంతుడుగా చెప్పబడ్డారు. అతని శక్తి లేకుండా, భగవంతుని యొక్క శక్తి లేకుండా కదిలేది కానీ కదలనేది కానీ ఏ జీవులకు కూడా ఉనికిలో ఉండదు అని, అన్నీ కూడా ఆ కృష్ణ భగవానుల వారి యొక్క శక్తి మీదనే ఆధారపడి ఉన్నాయి అని. ఇక కృష్ణ శక్తి మీద ఆధారపడనిది ఏదైనా సరే అది మాయ, అంటే లేనట్టిదే అని అర్థం. మాయ అంటే వాస్తవము కానటువంటిది. కాబట్టి ఆ కృష్ణ శక్తి మీద ఆధారపడకుండా ఉంది అని అనుకుంటే అదంతా భ్రమ, మాయ అని తెలియచేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో. ఇంకా చెప్తున్నారు ఆయన, ఓ శత్రుంజయుడా, అర్జునుని సంబోధిస్తూ ఉన్నారు. శత్రువులను జయించినటువంటి వాడా, ఓ గొప్ప శత్రుంజయుడా, నా దివ్య రూపములకు అంతం లేదు. నేను నీతో చెప్పినది అంతా నా అనంతమైన విభూతుల యొక్క సూచన మాత్రమే.
మనము సాధారణంగా ఒక పెద్ద గ్రంథం కానీ ఏదైనా పుస్తకం ఉంటే మనకి ఇండెక్స్ సూచిక ఉంటుంది. ఆ సూచికలో ఇవి ఉన్నాయి, ఇవి ఉన్నాయి, ఇవి ఉన్నాయి అని చెప్తూ ఉంటున్నారు. సో అదే మాదిరిగా ఆ భగవంతుని యొక్క అనంతమైనటువంటి ఉన్నటువంటి అంటే వేద సాహిత్యంలో చెప్పబడినట్లుగా భగవంతుని యొక్క విభూతులు, శక్తులు నానా రకాలు అని అర్థం చేసుకోబడినప్పటికీ కూడా ఆ విభూతులకు హద్దు లేదు అని చెప్తున్నారు. అనంతంగా ఉన్నాయి. అందుకే అన్ని విభూతులకు ఇక్కడ శక్తులు వివరించబడవు అని చెప్తున్నారు. ఎందుకంటే ఆయన ఇంకా చాలా చాలా ఉన్నాయి. సో ఇక్కడ ఆ అర్జునుడు అడిగాడు కనుక అందులో ఉండేటువంటి కొన్ని సూచన ప్రాయంగా కొన్ని విభూతులను ఇక్కడ ఆ అర్జునుడు కోరిక మేరకు ఆ అర్జునుడు తెలుసుకోవాలనేటువంటి జిజ్ఞాసలను ఆయన తెలియపరిచాడు కనుక ఆయన కొరకు ఆ కొన్ని ఉదాహరణలను ఆయన తెలియచేశారు అని చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు ఆయన యద్యద్ విభూతి మత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్ తత్ దేవ గచ్చత్వం మమ తేజో సంభవం. ఇంకా చెప్తున్నారు ఆయన ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయి అని తెలుసుకో అర్జున అంటూ ఆయన చెప్తున్నారు. అంటే ఈ ఆధ్యాత్మిక జగత్తులో కానీ భౌతిక జగత్తులో కానీ మహిమ గలది లేదా అందమైనది ఏది ఉన్నా అది ఆ శ్రీకృష్ణుడి యొక్క విభూతి అంశ రూపము అని అర్థం చేసుకోవాలి అని చెప్తున్నారు. సో ఇక అసాధారణంగా సంపన్నవంతమైనటువంటిది ఏదైనా అది ఆ కృష్ణ విభూతి ప్రాతినిధ్యంగా మనము పరిగణించాలి అని తెలియచేస్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఈ అధ్యాయంలోని చివరి శ్లోకంలో ఆ భగవంతుడు ఈ విధంగా తెలియచేస్తూ ఉన్నారు. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టవ్యహమిదం కృత్స్ననం ఏకాంశేన స్థితో జగత్. ఈయన చెప్తూ ఉన్నారు, ఓ అర్జున ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరమేమున్నది? కేవలము నా ఒక్క అంశ మాత్రం చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నాను. ఆ భగవంతుడి యొక్క అంశలో ఒక్క అంశం చేత మాత్రమే ఈ మొత్తాన్ని ఆయన విశ్వమంతా కూడా వ్యాపించి ఆ మొత్తాన్ని కూడా పోషిస్తూ ఉన్నటువంటి వాడు ఆ భగవంతుడు అని చెప్తున్నారు. అన్నింటిలో అంటే ఈ విశ్వంలో ఉండేటువంటి ప్రతి జీవిలోనూ కూడా పరమాత్మునిగా ప్రవేశించడం ద్వారా భగవంతుడు సమస్త భౌతిక విశ్వమంతటా నిలిచి ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ మనము అవగాహన చేసుకోవాలి. అలాగే ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క ప్రభావశీలమైనటువంటి శక్తి నుండి శక్తి పూర్ణుడైనటువంటి సూర్యుడైన తన శక్తిని పొందుతూ ఉన్నాడు అని, ఆ కృష్ణుని అంశ చేత మాత్రమే సమస్త ప్రపంచము పోషింపబడుతూ ఉంది అని, అందుకే ఆ కృష్ణ భగవానుల వారు పూజనీయుడు అని తెలియచేస్తూ ఉంటుంటారు. దీనికి ఆ ప్రామాణిక ఆచార్యులైనటువంటి ఆ బలదేవ విద్యాభూషణ వారు ముగిస్తూ ఈ విధంగా ఈ అధ్యాయాన్ని ముగిస్తూ ఇంత ముందు చెప్పినటువంటి అంశం అదే శ్రీకృష్ణ భగవానుడి యొక్క ప్రభావశీలమైనటువంటి శక్తి నుండే శక్తి పూర్ణమైనటువంటి ఆ సూర్యుడు కూడా తన యొక్క శక్తిని పొందుతూ ఉన్నారు అని తెలియజేశారు. అలాగే కృష్ణుడి యొక్క అంశచేత మాత్రమే ఈ మొత్తం ప్రపంచం కూడా పోషింపబడుతూ ఉంది అని తెలియచేస్తూ ఉన్నారు. అందుకే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు పూజనీయుడు అని తెలియచేస్తూ ఉన్నారు. సో ఈ ఆ భగవంతుని యొక్క
నామాన్ని జపిస్తూ ఉన్నట్లయితే అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరం జపించడం ద్వారా ఆనందంగా ఉండవచ్చు. హరే కృష్ణ అండి అందరికీ. కృష్ణం వందే జగద్గురు. హరే కృష్ణ.